네, 안녕하세요. 3인용 주희중입니다. 야, 인사해, 인사. 안녕하십니까, 삼인입니다. 저희가 한강 드라이브 몰카 2탄을 지금 준비 중입니다. 지금 한강에서 라면 먹방을 한다고 대단한 분을 또 저희가 섭외를 했어요. 누구죠? 이번에 히어로지 선암용 선배. 네, 저희가 오면은 드라이브 한번 제대로 시켜주도록 하겠습니다. 초대 손님이 있습니다. 초대 손님. 오세요. 자, 선한용 씨 안녕하세요. 반갑습니다. 안녕하세요. 네, 네. 서남용입니다. 네, 인사 좀 해주세요. 어떻게 뭐 저는 그동안 어떻게 지냈고요. 뭐 안녕하세요. 서남용입니다. 모르시는 분들이 있잖아요. 선한용 씨를 모르는 사람이 있을 수 있잖아. 다 알아? 개그맨인데요. 선한용 하면 트레이드 마크가 뭐야? 얼굴? 얼굴은 맞는데 머리카락도 있잖아. 이게 선한용 씨가 머리카락을 기르는 이유가 있어요. 이유가 뭐예요? 기부하려고 한다고 했잖아 나한테. 왜 이렇게 삐딱선을 타지? 기부하려고 기르는 건 아닌데, 네, 이제 예전에 한번 소아암 친구들한테 기증을 한번 했는데 또 기증하게 됐네요. 아, 좋은 일 많이 하신다, 선배님. 한 풀어줘. 머리 한 풀어줘봐요. 선배님, 혹시 저희 구독자분들한테 머리 공개 한번 가능하실까요? 아, 그럼요. 와우! 와, 아 뭔지. 와, 머리 진짜 기시다, 선배님. 와, 장난 아니다. 샴푸 광고도 찍었습니다. 네? 아, 선배님, 저희가 지금 뭐 많진 않지만 구독자가 지금 한 13,000명 정도 되거든요. 오, 대형 채널에 이렇게 우리 남용 씨도 유튜브를 하고 있거든요. 서남용의 달콤한 인생이라고 유튜브에 서남용 달콤 이렇게 치면 나오는데요. 제 채널은 지금 88명이 있습니다. 저 요트 같은 거 한번 탈 수 있나 우리? 아, 여기 그 형님이 아마 배는 타도 된다 그랬어. 물 오는 동안에 선배님이랑 배 한번 타. 그래 저거 저희 한번 드라이브 한번 괜찮으세요? 좋지. 그럼 탑시다. 타고 와가지고 라면을 딱. 네, 선배님 타고 오시면 제가 라면 준비해 놓을게요. 우리 저 형님이 안녕하세요. 보이는데. 그냥 천천히 그냥. 예. 그럼. 선배님 한강에서 배 타보셨어요? 아니, 나 처음 타는데. 나 좀 잡아줘. 오, 한강에서. 선생님 이쪽으로 타야 돼. 잠깐만. 잠깐만. 앉아. 나 이거 무서워하지 마. 하지 마. 점점 더 멀어지나 봐. 잘가 정근아. 와! 아니 저 물귀신 아니에요? 와, 오늘 형이 신나게 태운다. 너 배가 화가 났는데? 아니 저 와! 와! 나이스 드라이브! 선배 괜찮아요? 자, 이제 정우형 정을 먼저 내리고. 저희 형이 아주 제대로 태우는구나. 와. 와.
아니 야, 너 내리라니까 왜안 빨리 내려? 내렸어야지 바보 새끼야. 내가 내리기 전에 저 형님 와 형님이 머리 감는다 머리 감는다. 유튜브 각 나왔어요 선배님. 손이 아이가 안 빠져. 손이 안 빠져. 손이 안 빠져. 괜찮아. 당겨줘. 당겨줘. 있나야지 당겨주지. 당겨줘. 와. 선배님 괜찮으세요? 라면 먹자. 라면 뭐? 라면. 선배님 정신 차려. 라면 드시러 가시죠. 정신 차려. 자, 정신 차리지 있나? 천천히 가야지. 천천히 가야지. 선배님 라면 드시러 가시죠. 네 라면 맛있게 드세요. 라면 맛있게 드세요. 오늘 출연료가 라면이에요. 라면 먹방이라며. 라면 먹고. 아니 언어를 잃었는데 지금. 나는 2번 갔어. 저희가 미리 다 말해놨어요. 있잖아. 나 이제 가? 이 라면 먹고. 아니, 라면 드시고 가세요. 선생님. 라면 먹고 가. 나 그냥 가? 라면 먹고 알아서 가. 가? 여기서 먹어 여기서. 여기서 심심하면 한 번 더 얘기해. 더 타게 해줄게. 집에 가는 꼴이. 집에 가는 꼴이. 라면 먹고 가 그래도. 내 생각에 채우고 가야지.